మిత్రులారా నమస్కారం. నా పేరు డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్, ఎండి ఆయుర్వేద ప్రొఫెసర్, హైదరాబాద్. ప్రపంచవ్యాప్తంగా ఉన్న మిమ్మల్ని అందరినీ ఇలాగా ఈ ఛానల్ ద్వారా కలుసుకున్నందుకు చాలా ఆనందంగా ఉంది. మీరు ఎక్సలెంట్గా రెస్పాండ్ అవుతున్నారు. అలాగే ఈ వీడియోలు మీ సర్కిల్స్తో షేర్ చేసుకుంటున్నారు. చాలా చాలా సంతోషం. ఇక ఫ్యామిలీ హెల్త్ అనే ఈ కార్యక్రమాల పరంపరలో మనల్ని, మన కుటుంబ సభ్యుల్ని ఇబ్బంది పెట్టేటటువంటి చిన్న పెద్ద అనేక రకాల సమస్యలకి అతి సులువైన విలువైన ఆయుర్వేద ఔషధాల తయారీని తెలుసుకుంటున్నాం. ఈ కార్యక్రమంలో మనం తెలుసుకోబోయేది ఎంతో ముఖ్యమైనది, చాలామందిని ఇబ్బంది పెట్టేది, పిలిస్తే పలికేది. ఇదే రొంప. దీన్నే ఆయుర్వేద పరిభాషలో ప్రతిశ్యాయం అంటారు. ఇంగ్లీష్లో కొరైజా అని దీన్ని పిలుస్తారు. సాధారణంగా ఇలాంటి జలుబుకి కాజుని ఐడెంటిఫై చేసి దాన్ని తగ్గించుకోవడం చాలా ముఖ్యం. దుమ్ముని పీల్చుకోవడం అనేది మెయిన్ కాజు ఈ రకమైనటువంటి దగ్గు, జలుబులు ఇలాంటివి రావడానికి. అలాగే పొగని పీల్చుకున్నా కానీ జలుబు వస్తుంది. ఇంకా చాలామందికి తెలియంది ఒక కారణం ఏమిటంటే రాత్రిపూట మేల్కోవటం. ఇలాగ రాత్రిపూట మేల్కునే వాళ్ళలో ఈ ప్రతిశ్యాయం అంటే రొంప ఎక్కువగా ఇబ్బంది పెడుతూ ఉంటుంది, ఎందుకంటే ఇమ్యూనిటీ తగ్గిపోతుంది కాబట్టి. అలాగే పగటిపూట నిద్రించడం కూడా ఒక కారణమే, కఫం పెరుగుతుంది, దీంతో జలుబు చేస్తూ ఉంటుంది. అలాగే కొత్త నీళ్ళని తాగటం కూడా ఒక కారణమే ఈ రకమైన రొంపకి. ఇంకా చన్నీళ్ళు తాగటం, ప్రధానంగా ఇలాంటి మంచు కురిసే రోజులలో ఆ మంచులో తిరిగినా కానీ జలుబు చేస్తుంది, రొంప పట్టుకుంటుంది. అలాగే మానసికంగా అస్థిరతలాగా ఉన్న సందర్భాల్లో కూడా ఈ రొంప ఇబ్బంది పెడుతూ ఉంటుంది. అంటే ఏడవటం, భయపడటం, లేకపోతే దుఃఖించటం, ఇలాంటివన్నీ కూడా కారణాలే. అలాగే ప్రలాపలను అంటే ఎక్కువగా పెద్దగా మాట్లాడటం, ఇలాంటి వాటి వల్ల వాతం ప్రకోపిస్తుంది, కఫంతో కలుస్తుంది, రొంపను కలగజేస్తుంది అంటుంది ఆయుర్వేదం. దీంట్లో ప్రధానంగా ఈ రొంపలో తుమ్ములు ఎక్కువ ఇబ్బంది పెడుతూ ఉంటాయి. అలాగే ఈ తల భారంగా ఉంటుంది. ఇంకా శరీరం ఏమో బాగా బాడీ పెయిన్స్ ఉంటాయి, అంటే శరీరం బిగదీసినట్టుగా అనిపిస్తూ ఉంటుంది, మొత్తం మయాల్జియాగా అనిపిస్తూ ఉంటుంది, అంటే కండరాలన్నీ నొప్పులుగా అనిపిస్తూ ఉంటాయి. ఇలాంటి ఈ రొంపను ఎలా తగ్గించుకోవాలి? దీనికి అద్భుతమైన ఇంటి వైద్యం ఉంది, సురక్షితమైంది, ఎవరికి వాళ్ళు తయారు చేసుకొని వాడుకోగలిగింది. వరుసగా ఈ చికిత్సా విధానాలు తెలుసుకుందాం. మొదటి చికిత్స వసకొమ్ము అని చాలామందికి తెలుసు. వసబోసిన పెట్టలాగా మాట్లాడతాడంటారే, ఇది అల్లం కొమ్ములాగా ఉంటుంది. ఈ వసకొమ్ముని మెత్తగా పొడి చేసుకోవాలి, లేదా వసచూర్ణం అని కూడా దొరుకుతుంది ఆయుర్వేదం మూలికలమ్మే అంగళ్ళలో. ఈ వసపొడిని లేకపోతే నల్ల జీలకర్రని దీన్ని ఒక గుడ్డలో మూటలాగా కట్టాలి. కట్టేసేసి బాగా గాఢంగా వాసన చూడాలి. దీంతో ఆ రొంప తగ్గుతుంది. ఇలాంటిదే మరొక సులభమైన చికిత్స నవాసాగరం అని ఉంటుంది, అమోనియం క్లోరైడ్. ఇది మీకు ఆయుర్వేద మూలికలమైన అంగళ్ళలో దొరుకుతుంది. ఈ నవాసాగరాన్ని తెచ్చుకొని దానికి సున్నం సమానంగా కలపండి. రెండింటిని కలిపి పొడి చేయండి. నవాసాగరం, సున్నం రెండు కలిపి పొడి చేసేసేసి ఈ చూర్ణాన్ని ఒక గురిగింజంతా మోతాదుగా ఇలాగ ముక్కుతో పీల్చాలి, అంటే నస్యంలాగా పీల్చాలి గాఢంగా. దీంతో ఆ రొంపలో వచ్చేటువంటి తలనొప్పి చక్కగా తగ్గుతుంది, రొంప కూడా తగ్గుతుంది. దీనికి ఇదొక చమత్కారమైన చికిత్స. ఈ రొంపకి నవాసాగరం అలాగే సున్నం సమానంగా కలిపి పొడి చేసేసి దాన్ని ఒక గురిగింజంతా తీసుకొని ఇలాగ ముక్కుతోటి ముక్కు పొడవులాగా పీల్చాలి. దీంతో తలనొప్పి, రొంప రెండు తగ్గుతాయి. ఇక ఇలాంటిదే ఈ జలుబుకి, రొంపకి మరొక అద్భుతమైన చికిత్స 5 తులసి ఆకులు, అలాగే 5 మిరియాలు, చిన్న అల్లం ముక్క, వీటన్నిటినీ సిద్ధం చేసుకోండి. 5 తులసి ఆకులు, 5 మిరియాలు, ఒక చిన్న అల్లం ముక్క, వీటన్నిటినీ ఒక గ్లాసు నీళ్ళలో వేసి బాయిల్ చేయండి. ఇప్పుడు కొంచెం బెల్లం కలపండి. ఉదయం సాయంత్రం దీన్ని లోపలికి తాగండి, డ్రింక్ లాగా. అద్భుతంగా ఉంటుంది, రుచి కూడా చాలా బాగుంటుంది. ఈ జలుబు ఎంత తీవ్రంగా ఉన్నా సరే రొంప తగ్గుతుంది. 5 తులసి ఆకులు, 5 మిరియాలు, చిన్న అల్లం ముక్క, వీటిని అన్నిటినీ కూడా ఒక గ్లాసు నీళ్ళలో వేసి అర గ్లాస్ అయ్యేంత వరకు మరిగించి చివరిలో కాస్త బెల్లం కలిపి తాగాలి ఉదయం సాయంత్రం. ఇక ఈ రొంప బాగా ఇబ్బంది పెడుతున్నప్పుడు అప్పుడు మీ నాడి చూసి మీ తత్వాన్ని బట్టి మీకు మాత్రమే కొన్ని మెడిసిన్స్ని ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. ఉదాహరణకు బాగా రొంప ఎక్కువగా ఉన్న సందర్భాలలో త్రిభువన కీర్తిరస్ అనేదాన్ని ప్రిస్క్రైబ్ చేస్తాం. 1 నుంచి 2 మాత్రలు తేనె అల్లం రసంతో కలిపేసేసి రోజుకి 2 సార్లు ప్రిస్క్రైబ్ చేస్తూ ఉంటాం.
అలాగే రొంపుతో పాటు దగ్గు కూడా ఉన్న సందర్భాల్లో లవంగాది వాటిని లవంగంతో తయారైన మాత్రని ప్రిస్క్రైబ్ చేస్తాం. 1 నుంచి 2 మాత్రలు తులసాకు రసంతో కలిపి తీసుకోమని సజెస్ట్ చేస్తాం. ఇక ఇది బాగా ఇబ్బంది పెడుతున్నప్పుడు అప్పుడు కాంబినేషన్ ఇస్తాం. మల్లనాగ మిశ్రణం అని, దీంట్లో ఈ మల్ల సింధూరం 1 భాగం, లవంగాది బట్టి దీన్ని 1 భాగం, అభ్రక భస్మం దీన్ని 1 భాగం, శృంగ భస్మం 4 భాగాలు కలుపుతాం. కలిపేసేసి ఇప్పుడు దీన్ని 250 మిల్లీగ్రాముల నుంచి 500 మిల్లీగ్రాముల మోతాదుగా ఇస్తాం. రోజుకి ఉదయం, మధ్యాహ్నం, రాత్రి ఇలా 3 పూట్ల. దీంతో ఈ రొంప ఎంత తీవ్రంగా ఉన్నా సరే నిశ్చయంగా తగ్గుతుంది. ఇక ఇలాగే మాక్షిక మిశ్రమం అనేది వీక్గా ఉన్న సందర్భాల్లో ఇస్తూ ఉంటాం. అంటే మాక్షిక భస్మం ఏమో 2 భాగాలు, అలాగే ప్రవాళ భస్మం 2 భాగాలు, ఇంకా కామదుదారస్ అనేదాన్ని 2 భాగాలు, ముక్తా భస్మం 1 భాగం కలిపేసేసి దీన్ని ఒక మెడిసిన్ లాగా ప్రిస్క్రైబ్ చేస్తాం. దీన్ని 500 మిల్లీగ్రాముల నుంచి 1 గ్రాము వరకు కూడా రోజుకి 2 సార్లు తీసుకోమని సజెస్ట్ చేస్తాం. దీంతో కూడా ఎక్సలెంట్ రిజల్ట్ ఉంటుంది, ఈ రొంప తగ్గుతుంది. అలాగే జాగ్రత్తలు కూడా ముఖ్యం. ఈ రొంపు ఉన్నప్పుడు పాత బియ్యంతో వండిన అన్నం హితకరం, గోధుమలు కూడా హితకరమే, అలాగే పెసర్లు కూడా, ఇంకా ఉలవలు శరీరంలో వేడిని పెంచి కఫాన్ని తగ్గిస్తుంది. ఇంకా దొండకాయ, లేత ముల్లంగి, వెల్లుల్లి వైరస్కి వ్యతిరేకంగా పనిచేస్తుంది. ద్రాక్ష రక్తాన్ని పెంచి ఇమ్యూనిటీని పెంచుతుంది. అలాగే వేడి నీళ్లు, తేనె ఇవన్నీ హితకరంగా ఉంటాయి. మరి అహితాలు ఏమిటి? రొంపు ఉన్నప్పుడు అంటే పగటిపూట నిద్రపోకూడదు, కఫం పెరిగి రొంప పెరుగుతుంది. అలాగే తీపి పదార్థాలు తినకూడదు. ఇంకా పాలు కూడా నిషిద్ధం, ఎందుకంటే కఫం పెరుగుతుంది రొంపు ఉన్నప్పుడు. పెరుగు కూడా నిషిద్ధమే. ఇంకా పిండితో చేసినటువంటి వంటలు ఇది కూడా అంతే. అలాగే దుమ్ము, ధూళి, పొగ ఇవి కూడా వీటికి గురైతే కూడా రొంప ఎక్కువ అవుతుంది కాబట్టి వీటి నుంచి దూరంగా ఉండాలి. అలాగే తీపిగా ఉండేటువంటి పదార్థాలు, పాయసం ఇలాంటివి కూడా నిషిద్ధాలు. ఇలా ఈ జాగ్రత్తలు అన్నీ తీసుకుంటే ఈ చలికాలం అనేక రకాల వైరల్ సంబంధమైనటువంటి రొంప ఇవన్నీ వస్తూ ఉంటాయి కదా, వీటి నుంచి దూరంగా ఉండొచ్చు. ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు సవివరంగా, సహేతుకంగా, సమగ్రంగా తెలుసుకుందాం. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. శుభం.